안녕하세요. 대시엔닷으로 블록리를 실행할 때 블록리에서 이 패드 기준으로 블록리에서 시작 화면이 안 나오는 경우가 있습니다. 시작 화면이 안 나오는 경우가 있습니다. 본사에 의뢰를 했더니 이런 경우는 안드로이드 안드로이드 시스템 웹 뷰가 깔아져서 그렇다라고 합니다. 안드로이드 시스템 웹 뷰를 제거하시면 되십니다. 제거. 그리고 업데이트를 제거를 하시고요. 이거를 다시 업데이트가 되지 않도록 혹시 또 시작 화면이 안 나오면 이거를 업데이트를 안 하면 됩니다. 제거를 했고요. 다시 블록리로 가보도록 하겠습니다. 지금 패드 기준으로는 G패드에서도 이걸 제거를 했더니 나오고 이 레노버에서도 제거를 했더니 나왔습니다. 하지만 스마트폰에서는 이게 다른 버전으로 되고 있어서 이제 나왔죠. 예, 다른 버전으로 되고 있어서 제거가 안 되는 것을 확인했습니다. 다르게 할 수 있는 내용이 나오면 또 공유 올리겠습니다.